可能就是想尝试看看吧。对啊，因为有事才知道有问题在哪里嘛，没有事一直想做一点点的改变没有什么说为什么一定要这样做，只是想说做一些微调，看看有什么好的结果。但是上来算还可以啦，因为自己在打最清楚嘛，自己在打，觉得比前2年来的讲说一定是自信心来的比较多嘛。那希望接下来的后面的比赛还有还有一段时间的比赛嘛，那希望自己能够坚持出自己想要设定的东西嘛，就是尽量去做，不用去在意结果是怎样。照教练跟我讲的亲手小组咧跟我讲的照比赛练习安尼照落做。在日本太久没有讲过台语了，那怕有点会忘记，那就是我们在私底下的时候就说，那就用台语来回答这些问题嘛，不会到特别紧张，因为台语是从小就开始在讲的自己的母语嘛，那只是说要听中文，然后要翻成台语这中间有点比较卡的。哦，因为之前像是许明杰跟郭泰源前辈他们都有用台语接受访问，你知道这件事吗？我知道啊。哦，所以球迷也在讨论你是不是在向他们致敬，有这样的意味吗？是啊，因为台湾人讲台语很正常嘛。OK， 所以下次如果再站上英雄访问台，还会考虑再用台语受访吗？有机会的话一定会啊。他要来接受 Hero Interview。皆さん、ファイターズ今日のヒーローはワン・ボーロン選手です。2本のタイムリー2打点の活躍、お見事でした。ありがとうございます。まずは先制タイムリー、2アウトからの先制でした。振り返っていただけますか？二塁ランナー我刚才想要甲伊讲转来呢，想要去当阵就是想要讲安打，想要甲伊送转来。いいバッティングとなりましたね。いかがでしょうか？就是照教練跟我講的親手小組咧跟我講的照比賽練習安尼照落做。そして2打席連続のタイムリーとなりました。これ貴重な追加点となりましたね。内容いかがでしたか？連2個打數打點當然足歡喜會使替球隊拍入去分數嘛，那會當家己講做心情會較歡喜情況。ここまでチームとして攻撃面本当に苦しんでいたと思うんですが、今日は序盤から効率よく得点を重ねていきました。このあたりはどう感じますか？就是教練講的，輕鬆去拍球，免想啊多去比賽了，就家己想要飛就飛，免講顧慮遐多，不用去想結果。さあチームは去って静岡へ移動してのゲームとなります。チームを代表して意気込みを聞かせてください。就是照同款一天一天一場比賽，那就是照原本的練習，照家己的tempo去做就對了。おめでとうございます。ファイターズ今日のヒーローはワン・ボーロン選手でした。然后今天王柏融在赛后的英雄访问的出现，全场2支安打打进2分打点，而且是胜利打点的贡献者。他一扫最近连续5场比赛总共是13个打数没有安打的阴霾。今天大王，同时也把欧力士队的11连胜给一棒终结掉。我们恭喜王柏融今天的好表现。